క్రికెట్లో 100 రూపాయలు ఉందో గాయస్ మీరు వీడియోలు చూస్తున్నారు కానీ లాస్ట్ వరకు చూడడం లేదు. చూసి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ మాత్రం చేసుకోండి ఫ్రెండ్స్. ఇంకా ఎన్నెన్నో వీడియోలు చూపిస్తాం మీకైతే పందులు ఇష్టమైతే లైక్, షేర్, సబ్స్క్రైబ్ ప్లీజ్. మీరు సబ్స్క్రైబ్ చేస్తే ఇంకా ఎన్నో వీడియోలు చేస్తూ ఉంటా. కొంతమంది అయితే పందులు కావాలని అందరూ ఫోన్ చేస్తుంటారు. పందులు దొరకడం లేదు ఫ్రెండ్స్. ఒకవేళ మీ దగ్గర ఏమన్నా పందులు ఉంటే ఫోన్ చేయండి, కింద నంబర్ పెడతా.